ហ៊ុនសែនសខេងហេងចម្រិនគឺជាថ្នាក់ដឹកនាំកំពូលរបស់បកកណ្ដាលអំណាចនៅកម្ពុជាបច្ចុប្បន្នពិសេសជាកម្លាំងស្នូលនៃមជ្ឈិមបកប្រជាជនបដិវត្តកម្ពុជាដែលគណៈបកប្រជាជនកម្ពុជាមួយនេះត្រូវបានបង្កើតឡើងដោយមេដឹកនាំកុម្មុយនីយ៍នៃប្រទេសវៀតណាមបង្កើតតាំងពីដើមទសវត្សរ៍1950បើតាមកំណត់ហេតុដែលសង្កេតការយ៉ាងស៊ីជម្រៅរបស់ខ្មែរអ្នកជំនាញជាច្រើនរូប បាទតាមកំណត់ហេតុដែលសង្កេតការយ៉ាងស៊ីជម្រៅរបស់ខ្មែរអ្នកជំនាញយំជាច្រើនរូបដែលជាអ្នកវិភាគនយោបាយកម្ពុជាមើលឃើញថាដើម្បីលើកយកកម្ពុជាឲ្យបានទាំងស្រុងលុត្រាតែក្រុមអាយ៉ងហ៊ុនសែននិងបកអាយ៉ងយួនគណៈបកប្រជាជនកម្ពុជានេះធ្វើយ៉ាងណាកុំឲ្យប្រជាជាតិខ្មែរនិងប្រទេសកម្ពុជាទទួលបាននូវរបបលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដឲ្យសោះកុំឲ្យបានឲ្យសោះពីព្រោះថា មានតែរបបផ្ដាច់ការនិងរបបប្រជាធិបតេយ្យខ្លែងខ្លាយទេទើបយួនវៀតណាមអាចលេបយកស្រុកខ្មែរបានទាំងមូលហើយបានកាន់តែឆាប់ប៉ុន្តែទស្សនៈដ៏វែងឆ្ងាយរបស់ប្រទេសឈ្លានពានដែលចង់លេបយកទឹកដីខ្មែរនេះត្រូវបានកត់ត្រាចំណាំទុកដោយអ្នកប្រាជ្ញល្បីល្បាញមួយចំនួនកត់ត្រាទុកតាំងពីទស្សវត្សរ៍មុនមក ផ្ដោតអំពីបញ្ហានេះនាងខ្ញុំមិនទុំថ្ងៃនេះមានកិត្តិយសអញ្ជើញលោកបណ្ឌិតគុចចិនលី អ្នកវិភាគឯករាជ្យប្រចាំតំបន់រដ្ឋាភិបាលវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកប្រលោកតាមដានយ៉ាងដិតដល់អំពីបញ្ហានយោបាយនៅកម្ពុជាគឺសូមឲ្យលោកមកធ្វើបទវិភាគបំភ្លឺឲ្យបានក្បោះក្បាយស៊ីជម្រៅផ្ដោតលើស្ថានភាពនយោបាយដ៏អាប់អួរនៅកម្ពុជាសព្វថ្ងៃដោយភ្ជាប់ទៅនឹងទស្សនៈរបស់អ្នកប្រាជ្ញពិភពលោកយើងនេះផងចាជម្រាបសួរលោកបណ្ឌិតបាទសូមជម្រាបសួរនៅស្រីមន្តុំបាទ អរគុណលោកបណ្ឌិតកុចចន្ទលីដោយនាងខ្ញុំទើបបានជម្រាបជូនអំណញមិញអំពីប្រធានបទនៃបទវិភាករបស់លោកនៅពេលនេះសូមអញ្ជើញលោកពន្យល់និងវិភាគជូនភ្ជាប់នៅព្រឹត្តិការណ៍ជាក់ស្ដែងជាឧទាហរណ៍បញ្ជាក់ផងជូនលោកអ្នកស្ដាប់ចាសសូមអញ្ជើញលោកបាទខ្ញុំព្រឹកករណីខ្ញុំសូមក្រាបថ្វាយបង្គំព្រះសង្ឃគ្រប់ព្រះអង្គសូមសម្ដែងសេចក្តីគោរពដល់អរលោកលោកស្រីអ្នកនាងកញ្ញានិងមិត្តទាំងអស់ដែលជាអ្នកស្ដាប់វ
ชนะปีปอนด์ดับประบายนี้เมียนยากระนาคอกเนียปีเปย์มอนมอนได้ให้การมันอ๋อแต่งเกิดเมียนล้างในกรอยเปย์บอชนอลเมียนการประตูสไลเมียนการเปิดตุกมันสกัดระเวงกระนาปะมีมวยในมวยให้นางเมียนการบังคับบังคับปีกระนาปะน่าได้เมียนอำนาจเอากระนาปะน่าต้นซอยโจเพื่อเชียร์รอนอบบอชลุ่นนึงบังเป็นสกเรตเตอร์การบอชลุ่นจำไรในมอนเปย์บอชนอลชนะปีปอนด์ดับประบายชนะนี้ ยังสังเกตเคยท่าประกาศมันอ๋อการเมียนลางอย่างอู้อับกู้สอกสไลจิตติบพัดนำมนเปิลบัชนาวชนะปีปอนด์ดับประบายยังสังเกตเคยท่าคณะปะได้เมียนอำนาจบานปลากำลังระบบครวนเก็บสังกัดชี้จวนรวมลบชุดบัตรรัฐธรรมนูญในปฏิเชียร์ระบบครวนรวมลบชุดบัตรอันตรายเจียรวมลบชุดบัตรได้บานเรียบจอมรถมาให้ในโครงการบัชนาวนั่งรวมลบสกเรย์ไคลโน่จังไรแต่ไปเก็บประวัติทำไมแต่งแต่จังเอาเมียนในขนมจำนองปุ่นเนี่ยอนุวัตชุดบัตรในขนมปฏิฆมาเยอะดำเนินการสับทั้งนี้ยังสังเกตเคยท่า
ពីពលរដ្ឋបោះឆ្នោតឲ្យការពីឆ្នាំ 2017តាមភូមិស្រុកសង្កាត់មេជំទប់ផ្សេងៗនោះគណៈបកកណ្ដាលដែលចេញមុខដោយនាយករដ្ឋមន្ត្រីហ៊ុនសែនផ្ទាល់តែម្ដងបានគម្រាមកំហែងនិងបង្ខិតបង្ខំឲ្យមេឃុំមេស្រុកទីប្រឹក្សាសង្កាត់ភូមិ អ្វីផ្សេងៗដែលប្រជាប្រដ្ឋបោះឆ្នោតឲ្យនោះមកប្រកាន់យកសេចក្ដីថោកទាបមួយដូចជាសត្វឆ្កែសត្វឆ្មាឬក៏ដូចជារបស់អត់វិញ្ញាណឲ្យលះបង់ឆន្ទៈរបស់ប្រជាពលរដ្ឋខ្មែរដែលបានបោះឆ្នោតឲ្យនោះហើយមកចូលធ្វើជាឧបករណ៍របស់ខ្លួននៅក្នុងគណៈបកកណ្ដាលអំណាចទៅវិញនេះជាសញ្ញាមួយសង្កេតឲ្យឃើញថាប្រទេសខ្មែរយើងបានធ្វើដំណើរមកដល់ទីអវសានហើយថ្ងៃនេះខ្ញុំមានកិត្តិយសលើកយកពាក្យសម្ដីរបស់អ្ន
de Montesquieu đại kết tài tài sầm cổ hạ quát chế biệt sầm mạnh thả Montesquieu quát cứ chia mấy chiều vi chuyên chuyện bà rắn hay nâng chia nẹ bà cài khăn a xó xa bà rắn hay quát lập bấy chua đời xa tài tổ xa nạ vị chiên là bài rồi bà quát lục Montesquieu cà nâu khai mạ cà rá thay đi đập rầm bấy chăn mùi bón bà mùi rơi bạch sập rầm hay quát slap tờ vinh nâu khai cầm phía thay đi đập chăn mùi bón bà rơi hà sập rầm nâu tì kran Paris, France.
ក៏ជាសញ្ជាតិបារាំងក៏បានទទួលឥទ្ធិពលនយោបាយមកពីអ្នកទស្សនវិទូនយោបាយឈ្មោះJohn Locke, Thomas Hobbes, Aristotle និង Adam Smith. លោក Charles de Segonde Montesquieu ក៏បាននិយាយជាភាសាអង់គ្លេសមុនដំបូងថា Democracy has two excesses to avoid: the spirit of inequality, which leads to an aristocracy or to the government of a single individual, and another one is the spirit of extreme equality, which conducts it to despotism, as the despotism of a single individual finishes by conquest. Baron de Montesquieu. លទ្ធិប្រជាធិបតេយ្យមានភាពជ្រុលហួសប្រមាណ២យ៉ាងដែលយើងត្រូវតែយល់ឲ្យបានច្បាស់មុននឹងយើងចាប់ផ្ដើមនិយាយអំពីពាក្យថាប្រជាធិបតេយ្យនេះឲ្យបានត្រឹមត្រូវហើយលុះតើតែយើងមានការយល់ច្បាស់នេះហើយទើបអាចយើងធ្វើការជៀសវាងវាបានយើងទើបយើងចូលប្រឡូកនៅក្នុងឆាកនយោបាយមួយដែលប្រទេសមួយកំកសាងលទ្ធិប្រជាធិបតេយ្យ បើមកយើងមិនស្គាល់លទ្ធិប្រជាធិបតេយ្យមានភាពជ្រុលហួសប្រមាណអ្វីទេយើងមិនអាចជៀសវាងវាបានទេហើយយើងនឹងអាចរស់នៅក្នុងរបបលទ្ធិប្រជាធិបតេយ្យខ្លែងៗមួយដែលគេបោកបញ្ឆោតយើងឲ្យយើងត្រេកអរតើភាពជ្រុលហួសប្រមាណនៃលទ្ធិប្រជាធិបតេយ្យនេះមានអ្វីខ្លះវាមានពីរគឺទីមួយការលុតដំស្មារតីប្រជាពលរដ្ឋប្រជារាស្ត្រសមាញ់ទូទៅទូទាំងប្រទេសទាំងមូល ឲ្យផ្ដល់តម្លៃទៅលើវណ្ណៈផ្ដល់តម្លៃទៅលើភាពរស់នៅខុសគ្នារវាងអ្នកមាននិងអ្នកក្រអ្នកចេះដឹងនិងអ្នកល្ងង់ខ្លៅអ្នកមានអំណាចហើយនិងអ្នកចន់ខ្សោយនៅពេលដែលប្រជាពលរដ្ឋមានការនិយមបែបនេះហើយលូនក្រាបសំពះខ្លោបខ្លាចវណ្ណៈអ្នកខ្ពង់ខ្ពស់អ្នកមានបុណ្យស័ក្តិអ្នកមានលុយកាក់ច្រើននេះហើយហើយអនុយោបាយនេះវានឹងនាំឆ្ពោះទៅកាន់របបអភិនេយ៍ធិបតេយ្យរបបអភិនេយ៍ធិបតេយ្យនេះថាជារប
ដែលកាន់កាប់ដោយបកលម្នាក់ចំណុចមួយទៀតគឺការលុតដំស្មារតីប្រជាពលរដ្ឋឲ្យមានវណ្ណៈស្មើគ្នាហួសប្រមាណ ដោយជាការរំលាយទីក្រុងដេញប្រជាពលរដ្ឋចេញពីទីក្រុងផ្សេងៗឲ្យមកប្រកបរបរទេងអូររទេសដោយសត្វពាហនៈដែលកាលពីជំនាន់ប៉ុនចឹងគេថាឲ្យមនុស្សមានវណ្ណៈស្មើគ្នាទាំងអស់ជ្រុលហួសហេតុពេកហើយនយោបាយនេះវានាំឆ្ពោះទៅកាន់របបផ្ដាច់ការទេរឆានិយម ឬនិយាយបានម្យ៉ាងទៀតថារបបប្រជាការនៃបកគោលម្នាក់ហើយកណបកគោលម្នាក់នឹងបានទទួលអំណាចប្រជាការមកដាក់នៅក្នុងកណបដៃរបស់ខ្លួនហើយបកគោលនឹងប្រើអំណាចដែលមាននៅក្នុងដៃប្រើទាហានប៉ូលីសគ្រប់បែបយ៉ាងដើម្បីធ្វើការគៀបសង្កត់ប្រជាពលរដ្ឋដើម្បីកំទេចគូប្រកួតផ្សេងៗនៅក្នុងការបោះឆ្នោតមុនពេលបោះឆ្នោតហើយនឹងបង្ខំសមាជិកនៃគណបកទន់ខ្សោយឲ្យមកចូលធ្វើជាឧបករណ៍នយោបាយរបស់ខ្លួនឲ្យមកខ្លោបខ្លាចខ្
ในครองภูมิในครองศกในเกตทวีเจดมนางนุเติบประเจี๊ยบประรัตน์ในศกภูมินุเกตบัชนาอ้อยให้การได้บานตัดตัวสำนักชาวปีประเจี๊ยบประรัตน์ในบัชนาอ้อยนุคือจะเกิดยศดอกปุ่งปุ่นนะขณะครองชีวิตบ่มนุ่มแน่แน่กำร้อนนะตัวไปในครองประเทศจีนเดินไกลเนี่ยน่าได้บานชอบชนะปีศาจเทระจนเนี่ยนั่นคือเจ้ามนุษย์ดำเนินกันยศอดองดำนะปีโปรดทำมนุษย์รอบป้อนรอบเมินรอบเซนรอบลิ้นเนี่ยเกตบัชนาอ้อย มาทั่วดำนางเกย์ไม่จะเกิดยศบานมาปิดทอมาจีดเหมือนแม้จะเกิดยศบานมาปิดบกโก้บานมาปิดกระนั้นปะหรือบานมาปิดกรมนาโมเต้ใครก็เหมือนแม้จะเกิดยศบานมาปิดบอดปิดบกโก้ไอ้หรือบัดตบนู่นได้จะเกิดยศเราใครเท่าจะตีบังพอดได้ประเจี๊ยบประดับบานบัชนาอ้อยไปกิจนาโมเดลจอบชนาเลยขนมพูมในขนมสังกัดในขนมสระหรือก็เชื่อจมตุกจะเสียนเอาไว้เซ็งคือถ้าเบี้ยบกโก้นั้นไอ้หมดดอกดิ้ง หมดดอกดูโดยเจริญบอกหมดจำนวนหรือก็ยกตัวอ้อยกระนั้นปะนั้นดัดเตี้ยหรือมวยก็บกโก้เซิงดัดเตี้ยยกหมดทวยเจริญนางภูมิสระสังกัดจำนวนมนุษย์ได้เนี่ยภูมิเนี่ยสระองค์กิบาลบัชนาเอาหนุ่มเต้บัดสั้นเจี๊ยบประเทศนามวยจะอ่านวัดในโยบายระเบียบนิ่งคือสับประเทศนิ่งคือประเทศในรั้วสัตว์ศาสตร์ดักนอมในพวกประเทศเดรชันสัตว์ศาสตร์ให้มันเยอะถ้าเอาไว้เจี๊ยบและที่ประเทศตะไคร้ในตัวแต่ศพ
คือเชื่อสัญญาชโลบัญชังนั่นแหละที่ประกาศนิยมโดยสหเข้าเข้าเข้าเก็บสิทธิบัตรพอดในสก๊อตเดกเมียนสกเลคลายโนนับประเทศได้เมียนละที่ประเทศตะไบตะประกอบคือถ้าสำคัญนะโครงการสวายรอกมนุษย์สกอตตุกทะเลในประเทศปรัตเดรุนตินุสกอตสกเลคเต้ากาในประเทศปรัตเดรุนตินุให้จำนวนได้เมียนสมัติเพียบช่วยตุกทะเลช่วยดอสไลปัญหาประเทศปรัตได้กี่บัตรชนอ่อย ช่วยสวายรอกสกเลคเต้ากาช่วยสวายรอกนัดดมนอสไลเซนเซ่ดมใบบุ๋มปิงดมใบชอยตอบจากหนึ่งสกเลคเต้าการะบบมันจะสำลักชนอดดูชนะให้บ้านเชียประเทศปรัตเกเมื่อเคยดมไลก็เอาดมไลให้กิสกอลบกโคลุชบานนะบัสเซนเชียเมียนกันดมไลน่ามันเนี่ยมาทัวร์การพลัดดูไปกิจจนได้ประเทศปรัตบัชนอดอ้อยนุตวิงคือกิดจำนวนได้บกโคลได้ประเทศปรัตมันดังมันยอลมันสกอลให้เชื่อมนุษย์ติงมงสัตว์ แต่ปัจเจกปรัตมันบาดบอชนาทอ้อยหมกรู้เนื้อโดยเจ็ดกายโดยเจ็ดสัตว์เตี้ยหนะโดยเจ็ดสัตว์กันจุงหมกตรวจหมกตราเจ้าอปกรณ์จนประการนิยมในครองภูมิในครองสระน้อยเวียนมาดาลอมินสิกรีโตมันน้อมือหมกเทมันจอมให้นั่งเวียนมาดาลอมินเรื่องราวชราในครองภูมิในครองสังกัดมันสระหนึ่งปีพฤกษ์กิจยศสัตว์ดัดเตี้ยเดอร์ปัจเจกปรัตมันได้สกอลยมเอาตรวจกล่าวมาเอาทัวร์การดำนางปัจเจกปรัตในครองภูมิในครองสระน้อย อันนี้เชื่อรูปเพียบมวยดอมันลอเมอร์เต้ในครั้งปฏิกิริยาแต่กำปองตะการเมียนสัตว์ไงนี่ให้เข้มเข่งเข้าวิมีนกับแต่ดามอำนาจตะเพียงตะตรงเทียกูอ่อนเพิ่มเอิมจะตีบัมพอดในครั้งสมัยการนี้แต่การบอชนาทเลยเจ้าสิงค์กัดพุ่มซอกจุดตุบเอาไว้เช่นเช่นเมียนในยางเดิมเลยเข้มส้มจุดเรียบท่าวิมีนอัตนาในปรามยางกี่มุ่ยมันจะสำลักชนาท หรือมนุษย์ได้กิโยธาชีเนะบ่มราประโยชน์มันจะสำลักชนอดบานเด็ดดอลให้กู้จิตที่ตกเจ็ดบกโกนาได้บานตัดตัวสำลักชนอดเชิญให้จบชนอดในขนมพุ่มในขนมสกัดไอรวมรู้ได้สอกซานจมวยหนึ่งมันจะสำลักชนอดจมวยหนึ่งเนะในขนมสกพุ่มจมวยเขี่ยบกโกนาได้กิพลาดโดทำไมหมอดักในขนมพุ่มสกหนึ่งได้เป็นเจ้าพระมันบานสกอลมันบานโยให้มันบานบอชนอดเอาไปให้ทราบจะมาถอยเจี๊ยพุ่มหนึ่งสกหนึ่งไอเมียน สตรอเชอร์ในปิงพุ่งศอกหนึ่งเต็มรองหนึ่งไอเมียนกากับสำรับเคลียร์หนึ่งไอเมียนกาลุยทัวเคียดหนึ่งไอเมียนกาบัตรสถิตสไลเพียบจีจวนเคลียร์วัดโบในครองพุ่มในครองศอกหนึ่งเชื่อมันคานเลยและขณะที่ปีในครองกาบัชนาทเรือพุ่มศอกสังกัดเซมเซนึงคือท่านเนี่ยสอบปรัชนาอัยกนะปะนามุชเนี่ยชนะในเปย์บัชนาทเจสกอลเนาะ เติร์กเก็บบัชนาทเอาจุดตุ๊กไปกับจนในครองภูมิในครองศอกในครองสังกัดหนึ่งดังไปเอาถ้วยจับดำนางในขณะปะหนึ่งให้ช่วยเลือกดำกลางในขณะปะได้เกินหนึ่งเนียนดำนางเรียกมักชอชั่วในครองเปย์บัชนาทสกอลโดยเฉพาะให้การพลัดดูไปกับจนหรือบกโกนามวยดำบันจับชนอดหมกนับบกโกเซนต์ตะเตียนอันนี้เจียการจอนชลีชันเตะรบประเจี๊ยบรัดจอนชลีโกบ่มน้องรบประเจี๊ยบรัดให้นางเวดดำไล ประเจี๊ยบรัดเจียมจ้าสำลักชนอดนักเท่าเทียบให้ได้ครวญมันเหมือนพลาวดำไล่จะเลยประเจี๊ยบรัดแต่ว่าชนอดน้อยนุ่งและขณะที่ใบในขนมกาบชนอดนี่คือขณะปะได้ไปกับจนหล่อได้ยอดได้สกอลมันจ้าสำลักชนอดให้ได้มันจ้าสำลักชนอดยอดหนึ่งสกอลไปกับจนนุ่งขณะปะในมวยในมวยเดี๋ยวได้ไปกับจนพุ่มศอกสังกัดเซนเซนเอาชอชมุกคือเจี๊ยดดำนางระบกขณะปะในมวยในมวยให้เกตเตอร์จำรันเจริญมนุษย์หล่อหล่อเอาติดชอชมุกในขนม ดำเนินการท่องเที่ยวและควบประมาณได้ไปพบโลกที่มีนาเกียร์ประมาณหนึ่งซอกก็รับทำไปว่าการนายเกียร์ทุกการกินเอาจะทั่วบ่มเปี้ยนเลยสกเลคไทยทะเลกรุบสัตว์ได้ยังทั่วยานาวจะเกิดขึ้นเนี่ยและขณะที่บุญคือเลิกดำเนินการโกดาวในการบ่มราประเทศปรัตประเทศปรัตเราการดำเนินระบบโคลนในตามภูมิในตามโซกตามสกัดตามโดเซนเซนตามไข่เซนเซนดำไปเอาหมดทุกการบ่มราเกียร์บ่มราประเทศปรัตบ่มราจะสำลักชนอดในเรื่องประเทศเดอร์ อนุวัตรและเทพประชิดตะไบไตรเนี่ยเรียกชื่อเนี่ยทุกการในขนมกรุ๊งซาเทอร์เนี่ยผมเองที่จะไหวผมเองที่เนี่ยเมียนอำนาจได้จับแท้จะสำลักชนอดที่ปัจจัยคือจะเนี่ยบำราประชิดปร
ปรับบัชนาทอ้อยคลุนหมอกบำเพ็ญสกเลยเต้ากาอ้อยหมอกสวยรอกในสกตุกเถระในจำไรในสกเลยเต้ากาเช่นเช่นตัดใจฉบับหนึ่งทั่วสกเลยเรียกาต่อไอรัฐบาลดังใบรถจำไรต่อบำเพ็ญสกเลยเต้ากาหรือบ่จัดสนุกชาติบ่ประจีบประวัติในให้บัญชีเกี่ยวกับอเมริกาบัชนาทในการพุ่มตามศอกจำตามสกัดเช่นเช่นดังใบเลยดังการโกดาวในการบำเรออเมริกาบุก อธิษฐานบัตรสัญจรสัพพไงนิรัตถาวิบาลหรือกรรมเมฆคมเมฆพรมจุดตกสัพพไงทั่วกรรมมันละอ๋อหรือกรรมเมฆกาบำร้อนครั้งกรรมรักเตี้ยหรือก็เชื่อหรือมวยก็ช่างกันเตื้องจมวยในมุจจสันลักษณ์ดิฉันในมุจจสันลักษณ์เราคิดเราถูกกาพักโดดดังไปเลยดังกลางในกิจกากาบำร้อนประเจี๊ยบรอดเอาวิเมฆกรรมรักปุ๊บดังไปเอาประเจี๊ยบรอดเหมือนการุณเนื้อได้สมบูรณ์สบายได้ทูเทีย จังไห้บานเชียเกทัวอเมริกาบัชนาวจับตังปิดภูมิสอบสังกัดแคลร์เลอร์เตอร์และขณะที่ปรำจิเลขณะจังไกรคือดำใบเลือดดำกลางโกดาวนโยบายโกดาวอเมริกาพลัฟโดในขณะที่ประเทศตะเตยฐานะเชียนโยรัฐมนตรีผมแมนจิชมุบกอตัวเต้คือกรรไกรเจตฐานะได้ในขณะที่ประเทศตะเตยฐานะนโยรัฐมนตรีเกมินกาพลัฟโดจิซานเนี่ยนะ เกตการจะมีการพลัดโรยเฉยเลยที่เพราะมนุษย์มันเนี่ยทวีการบานปรำชั้นบานดับชั้นอ๋อให้อ๋อเมนหลักเพียวอ๋อเมนทุนเทียนปัญญาอ๋อเมนทุนเทียนนโยบายอ๋อเมนทุนเทียนมนุษย์ล้อล้อเชี่ยสำรับจะทวีการบำราปฏิให้เกตเราเชื่อกรมทำไมมวยเจ็ดดังใบเอาจะทวีการบำราประเทศเชี่ยบำราบรรลุบำราไม่ชักสลักชาติบำราประเทศรัฐ บำราปรมปโตแดนในครองประเทศบกคนนิยรัฐมนตรีริการัฐาภิบาลเปรียบโดยเจรานยืงกระปงดับบ่อยังเกมนาบางลานมวยนึงสามใส่สับชนำอัดโดยจังเจ้ลานนึงเปิดเตยจุดกระปุกเปิดเตยจะเจ๊จับเปิดเตยจะได้พอยเปิดเตยจะกระจ้าแรงแช่แรงเอกาอัดหายกิตเตอร์จะมีการปรับโดยยุติงลานทำไมวิชาพิพอนดับประบายกิตเตอร์การัฐาภิบาลทำไมโดยเจรานทำไมจังกิตเตอร์การมนุษย์ทำไมได้มีปัญญาฉลาดเวียงไว้ให้ยล ไฮสคอลตุกเทเรในครองปัจจุบันเพียบนี้ยังไม่คลาสรัฐาภิบาลมวยได้การจึงในชั้นมือปอนประมรจัดทรัพย์อาจดรอสไลปัญหาในชั้นมือปอนประมรจัดสับบ้านรัฐาภิบาลมวยได้การในชั้นมือปอนประมรไปทรัพย์อาจทวีการดรอสไลปัญหาระบบฝึกปฏิบัติในชั้นมือปอนประมรไปทรัพย์ก็เป็นได้ในชั้นปีปอนดับประบายกิจเตรียมการรัฐาภิบาลมวยทำไมได้อาจดรอสไลปัญหาฝึกปฏิบัติในครองชั้นปีปอนดับประบาย ดาสไลปัญหาอยู่ประจุดาสไลปัญหาเกิดมาราเกิดมาไรโครงการเรียนโสดดาสไลปัญหาจ้าโจเรียนปัญหาสกปรกดาสไลปัญหาพรมประตูด้านดาสไลปัญหาจนอันตรายประเวทข้อฉบับดาสไลปัญหาประคายครูบังเรียนดาสไลปัญหาเพลเจมเนกุมดาสไลปัญหาเพลเจมเนกุมดาสไลปัญหาหมกเนื้อเอาเมียนประสัดเพียบครองจำนำเนี่ยทุกการจัดการเนี่ยทุกการบำรุงประเทศประเทศเดิม นี่กรณีเกี่ยวกับฮอร์โมนจำนวนโดยเฉพาะการบัชนาวอเมริกาพลัฟโดนี่เกี่ยวกับการสำคัญนะในขนมปฏิปัจจัยปฏิรัฐาภิบาลนาโมยเดบัชนาวจวบหายการอำนาจเลือกปีปรามชนำหรือก็เลือกปีปรมได้ชนำเลือกปีดับชนำลางเต้คือรัฐาภิบาลต้องปกให้รอลุยให้ชนะจับให้เข้าโคตรให้บำราบอดได้ให้ให้หนึ่งเต้เชียนกัดอำนาจประจันยมแรงเฮียนจบปีดำนายให้ประชาชนโคลนบานผลประโยชน์อำเภอข้อจ้องผลประโยชน์ การนำกำหอบจรานเป้โดยเฉพาะให้บกโกลในการนำนายครองถนัดเชียนในยุโรปธรรมตรีหรือมวยกรมรัฐาภิบาลปุโรยนักได้แต่งกาเปียอำนาจในขนมและขณะเท่าเทียบในขนมและขณะเข้าฉบับครบสอบแบบอย่างการบัชนาวหรือไปกับชนตามภูมิศอกสังกัดแคบเซนเซนคือดำใบเลือกกับปุ๊บหนึ่งอักกับกิริยาเนี่ยนโยบายเอาเมียนสกเลยไทยทโน ประเทศปรัตเดบัชนาวกิสกอนอวัยวะเดทไทโนอวัยวะเดทเทาเทียบการบัชนาวคือจิการเลือกกับปุ๊บเลือกกับรัฐอากาศปฏิกิริยาเนี่ยนโยบายเลือกดำกลางอากาศปฏิกิริยาจัดกำหนดเนี่ยนโยบายเอาเมียนสกเลยไทโนตรึกประกวดขี้เนี่ยในขนมและขณะไทโนบาสเซนเจขณะปะนาโมยหรือบกโกนาโมยหรือกรมนาโมยได้บังคับสกเลยไทโนในขนมอากาศปฏิกิริยาเทาเทียบคือบกโกนุประชัง หนึ่งประเทศบรัตนาจิมจักสังลักษณ์หน่อยนโยบายคือจะดำเนินการในการประสัยเจาะจงเขียนปิดกรมวยแต่กรมวยอันนี้การทำนโยบายระบบมนุษย์มนุษย์ต้องการประสัยเจาะจงเขียนเตรียมการสหประชาชาติเรียนเขียนหนึ่งเขียนตัวเองแต่มอกรมในมวยในมวยจะไปมีนโกกันนโยบายข้อเขียนกระดอยจะไปมีนตัวสนับวิสัยของการบำรุงประเทศเขียนกระดอยก็ประเทศการนักเขียนอันเป็นพาร์ตประโยชน์ในประเทศเขียนนโยบายอันเป็นสวัสดิ์เพียบสกปรกเพียบในประเทศบรัต คือเกี่ยวกับการขโมยเขียนเกี่ยวกับการประสัยเจาะจงเขียนเกี่ยวกับรายละเอียดในเพียบข้อเขียนใน
ตัวสนาวิสัยข้อเคลียร์ดำใบเกย์หมกรวมกำลังโปรดใดเนื้อทุกการบำราบปฏิบัติบำราบปฏิเชียร์ในครั้งกาลเทศะได้ปฏิบัติบำราบปฏิเชียร์ในครั้งกาลเทศะได้ปฏิบัติบำราบปฏิเชียร์ กับนักบัตรเซนเชียนขณะปะนามวยหรือกรมนามวยหรือบกโกนามวยจะรุมเลี้ยขณะปะปฏิเชียร์ให้มันเอาเมียนการประสายใจตอนนี้คือกรมนั้นจนนั้นขบเชียร์เมียนกับนัดจองบำราบปฏิเชียร์ตอนเด็กซ้อเมียนกับนัดเมียนตัวสนาอุสัยการเปียปฏิเชียร์หรือก็บำราบพอประโยชน์ปฏิเชียร์ปฏิเชียร์ปฏิเชียร์เราจะดังเมียนเจ็ดมุกเงี้ยในองค์การกล่าวรัฐบาลคือไปกับรัฐธรรมนูญ องค์การกล่าวรัฐบาลปมแมนเมียนมุกในตีโดยเจียขณะปะนโยบายเทองค์การกล่าวรัฐบาลคือจะองค์การในก้อนจะจ้องดักสัมเพียตเลยรัฐบาลเอาอนุวัตกรรมนโยบายมุ่ยแต่ตามกรรมมุ่ยแต่มีหลักคณะบำราพ่อประโยชน์ปฏิเชียร์มาสร้างศพในประชิบรอดนี่เกี่ยมมุ่งเงียบทุ่มระบบองค์การกล่าวรัฐบาลจำได้มุ่งเงียบทุ่มในขณะปะนโยบายคือดันดาวอำนาจรัฐบาล ดังใบหมกเล็กนองปฏิเชียร์ปฏิองค์การกล่าวรัฐบาลกรรติจ้องดักสัมเพียจ้องส้มอ้อยรัฐบาลอนุวัตตามนโยบายเดลออและตรมตร์และการเพียพอประโยชน์ปฏิเชียร์ในการเพียดอสันตะศพประชิบรอดองค์การกล่าวรัฐบาลมีหมกเนี่ยที่ทมนะโครงการการเพียสติสารเพียสติสารเพียรบัตรประชิบรอดโครงการในยิ่งใสริกก้นเนี่ยทัวร์การบำราชน รัฐบาลในยุครัฐมนตรีหรือมันตรีครบกระทรวงจังอ๋อสาธารณชนบำราหรือบัตรประชาธิปไตยมันแม้นที่จะไหวเถอะการนั้นทุกชนิดบำราคือจะกรรมสิทธิ์ในการริกลกรรมสิทธิ์บัตรสาธารณชนหรือบัตรประชาธิปไตยให้หนึ่งเตาจะกรรมแบบทุกในการริกลครบสบายยังให้การนับประชาธิปไตยสเกตเคืองค่ะเกี่ยวกับตุ๊กเจ็ดรัฐบาลนู้หรือก็เกี่ยวมันตึงเจ็ดในการอนุวัติบัตรบัตรรัฐบาลนู้ประชาธิปไตยจะมันจะสนับสนุนเงินสถิติโครงการพลัดดู บอกก่อนนะเก่งเพียดดำเนินหรือก็พักดูรัฐบาลต่างมุ่งแต่มารอที่พวกรัฐบาลเชี่ยเนี่ยบ่มร้ายระหว่างประชาธิปไตยเชี่ยเนี่ยบ่มร้ายระหว่างจัดสรรชนาวมันแมนเชี่ยจะไหวมันแมนเชี่ยเนี่ยมันตรวจตรามันเก่งประวัติเพื่อนโยบายบอกปราบประชาธิปไตยบ้านใส่เงินเต้ไม่ใช่ให้ในเครื่องกะละที่สั่งในประเทศไม่ยังคงจะประชมมุกหนึ่งเพียบมั่งเงินหนึ่งเพียบวงเวงมันดังถัดตึก ดาวดับบังชุดตระหนักมาดังเชียร์อาทิเพียบหรือกับเพียบกงวงในประเทศเชียร์หนึ่งเตาปะปอลอย่างนาเตียนในครองเปิดขมุนิบาสันจะเยอะบรรดาอ้อยรัฐบาลมวยอนุวัตและปลาปลาอำนาจใส่หนึ่งกบาจัดเข้าหนึ่งชุดบับครบสอบแบบอย่างออกเข้าหนึ่งสกายไทเทิลพอมาทัวร์การรุมเรียมมาทัวร์การชี้จวนตลอดขณะปะมวยเตี้ยมาดาวไปเชียร์ประรอดมาดาวเมย์ภูมิเจ้าสอบไปจะจน ภูมิศอกสังกัดเซนเซ่จุดตุบเซนเซ่ดอกดังโดเนียโดยเจียสัตเทิดโดยเจียชกายโดยเจียชมาจังอันนั้นก็ท่าเจียสัญญาบางไฮท่าประเทศยังกับปงแต่จุดประจานหนึ่งครุฑนักดับพมวยไฮโลกมองแต่คิวจุนจิตบารังเนี่ยฉบับหนึ่งจุดเจสนาอุตุนโยบายบานปลอดบนเมียนเอาเยื่อจ้องจำเนื้อรูปเพียบในประเทศอภิไตคลายคลาย แต่กรมเนี่ยเขาโคตรเพียรจะจนประการยงโดยเจ้าตระกะขมายของฮอมเองคือทำมันเยอะอันเปียไว้ได้ทหารละเทียบประเทศตะไบเต้เก็บเอาประเทศประหลัดแม้ท่าเก็บจังบังการละเทียบประเทศตะไบเต้เจ้าประเทศตะไบเต้มวยได้คลายคลายประเทศตะไบเต้มวยได้ล็อกเลียนโคขบามนุษย์เอาเนี่ยยงบันนาเอาใบใจเพียบคอคอเนี้ยเอาเนี่ยต้นซอย กรบเนี่ยคลังปะไก่เนี่ยเมียนอำนาจอ้อยเนี่ยกรออ่อนกราบลูนกราบบำราเนี่ยเมียนอ้อยเนี่ยเงื้อเงื้องสลับตามโดยกับมุกจับปูเนี่ยได้ปะไก่เนี่ยเย่เนี่ยเมียนการเช็ดดังมันเต็มตัวอันนี้เชียร์ประเทศตะไบเต้ครุฑนาจิตติบพอดอันนี้จะหาท่าในเครื่องระบบอภิชนีย์ตะไบเต้หรืออภิชน จำนายและคณะมวยเทียดดาลุมงเตชิลกอดบานตุเมียนเอายังกัดสังกอลเอาปล้องประจัดดับใบถือการจีวิ้งคือการรุมเล่สังกงมวยเอาเมียวันนัสมาเคลียร์โชว์ฟุตประมาณเป๊ะดังเนี่ยเจ้เนี่ยดังแต่ถือการจมวยเนี่ยกรอเอาเนี่ยหลังเงิดหลังงงมาตรวจกบาลปัญญวันเอามาจุ่มอลเอามาบัญชีปัญญวันเอาจีได้กับกว่าไปปรึกษาครบสบายยังโดยจุดจำนวนสมัยพอดอันนั้นก็เติร์ดเตียงจีวิ้งได้พิพิธภัณฑ์การนับใบยังอนุวัตตามอ่านเว็บและคณะ เจ้าตะไบตะชวดไปกลับแบบนี้เวียหนึ่งทัวร์อ้อยบกโกลได้เมียนอำนาจเมียนกำเพลิงเมียนเตะต้องเมียนผลิตในครั้งใดเก็บเปล่าอำนาจหนึ่งหมกชี้ชวนเนี่ยได้อดเมียนอำนาจประเทศประเทศแม่บานช่องกัดการไปสอบจากอ่อนนิรุธมังไห้ประเทศประเทศแม่ในปีเตาทัวร์การสำเร็จตาตายังตรอมรุ่นในขนมสิ่งใดชื่อชัด ให้หนึ่งประชมมุกหนึ่งสิ่งใดสลับออกต่างปุ่ยปงออกต่างเชียบซาหรือบ่อยยืงมันติดบล็อกมันติดบล็อกได้ใช่ไหมหรือมวยก็ยืงเตาแต่
หรือบ่มรักยังอาช่วงชาติยังอาช่วยประเทศในการช่วยชาติในการทราบชีวิตอ๋อคลาแมนกับประเทศเวียดนามบานเชียร์ศาสนาในครั้งสงครามขมายยังนองเคียนเมียนสติสไลเพียบการเมียนสติสไลเพียบเวียอาโอกาสเปิดเคยการเมียนการเปิดเติบไอโรยุติทอเคยลูกตาแต่เมียนยุติทอเติบมนุษย์ใจสามกิเพียบแต่คณะต่อจะเมียนสามกิเพียบบานเมียนสันติเพียบลูกตาแต่ปฏิขมายยังเมียนสันติเพียบเติบปฏิขมายยังอาก่อสร้างเสร็จไปเมียนวัฒนเพียบ ต่อแต่ประเทศขมายยังมีวัฒนธรรมเพียบเติบเจริญขมายยังไอโรนาบานดาวสกดอมโรมเนียริเรียกโดยสังคมเกจิมเลนแบบตะเกียบมันเพย์มันโปรยปีสังเครียมมันนังกากับสำลับนังกาบานลือนับเตะอาหารเพียบดาวเนี่ยการอำนาจปราบได้ปราบกบสับดาวยางเชียงรอดไทยดิฉันไม่ใช่เนี่ยเป็นนี่ ตามระยะวิชุเซียมันชมสมเลิกติดจัดเอาประเทศประเทศขมายยังต่อสู้ไฮเทียนปุ๊บเปียกรมรัฐเจ้าประเทศบัคโครนอ่ะซอกแต่คณะน้องคณะรัฐเจ้าชูช่อเจงกิประเทศบัคโครนมากคือบานในไทยยังเลิกแต่ยังดักเลยเจียงเปลี่ยนทวายแต่เอาปุ๊บเนี่ยกบฏเจียดทวายแต่เอาปุ๊บเนี่ยได้ทุกข์กาบอมรับบอดติไฮปุ๊บเนี่ยทุกข์กาบอมรับบอดติเกณฑ์หนึ่งตัวยกได้จมอ้อเลยมาอ้อยเนี่ยเดียวไม่ได้รัฐเจ้าประเทศตะวันตก ในช่วงสมเกียรติประคมายยังต่อสู้ให้ดังเต่าแต่เห็นเงือบโชว์ล้างดอกไม้รื้อบอมรักเตรียมเตียยกสถิตสไลเพียบได้ทอมเชียบบานประกอบมาอ่อยเย็นคิมซอมอ่อยปฏิขมายยังบานกงวงซอมอ่อยเปรตจิมจ้าเดนียนบอนบารมีจังไรช่วยไทยและสหประเทศประเทศขมายยังเชียงรอยหยบไงจานิงคิมมันตุ้มส้มพลายอำนาจคนในชีวิตจื้อจุ่มปัวโลกบันเด็ดกุจันลีเนี่ยวิพีไอเกรียดประจำนำบอนรัตเทนีวาชิงตันดีซีสหรัฐอเมริกาโลกบานผู้บัตรวิพีกบกบายสิจมรื้อจูนลงในสนามนับปีนี้และเตะเ
ស្វែងយល់អំពីទស្សនៈនយោបាយប្រកាសនិយមពីយុវជនខ្មែរចំនួនថ្មី អនុប្រធានសហភាពអឺរ៉ុបអ្នកស្រីហ្វេដេរីកាម៉ូហ្គេរីនីថ្មីៗបានថ្លែងប្រាប់ទៅរដ្ឋាភិបាលហ៊ុនសែនតាមរយៈរដ្ឋមន្ត្រីក្រសួងការបរទេសកម្ពុជាលោកប្រាក់សុខុនថាឲ្យប្រញាប់ដោះលែងលោកកឹមសុខាប្រធានគណៈបក្សសង្គ្រោះជាតិនិងត្រូវលុបចោលនូវសេចក្តីសម្រេចរំលាយគណៈបក្សសង្គ្រោះជាតិជាបន្ទាន់បើមិនដូច្នោះទេសហភាពអឺរ៉ុបនឹងអនុវត្តទៅតាមសេចក្តីថ្លែងការណ៍ដែលសហភាពអឺរ៉ុបបានព្រមានជាច្
ជាតិរួមទាំងការនាំសម្លៀកបំពាក់និងស្បែកជើងចូលសហភាពអឺរ៉ុបសួរថាហេតុអីបានសហភាពអឺរ៉ុបគម្រាមដាក់ទណ្ឌកម្មធ្ងន់ធ្ងរបែបនេះក្នុងគ្រាដែលហ៊ុនសែននិងបកកាន់អំណាចនៅតែប្រកាសថាការរំលាយគណៈបក្សសង្គ្រោះជាតិនិងការចាប់ឃុំលោកកឹមសុខាសពតែជាចំណាត់ការរបស់តុលាការនិងអះអាងថាធ្វើឡើងសពតែស្របច្បាប់ បើស្របច្បាប់ហេតុអីបានជាសហគមន៍អន្តរជាតិពិគ្រប់ទិសទីប្រកាសគ្រោះនឹងដាក់ទណ្ឌកម្មលើរដ្ឋាភិបាលហ៊ុនសែនចាប់ផ្ដោតអំពីបញ្ហាការកាត់ក្តីរបស់តុលាការកំពូលក្នុងការរំលាយគណៈបក្សសង្គ្រោះជាតិដែលថាបានធ្វើឡើងល្មើសនឹងច្បាប់ជាតិដ៏ធ្ងន់ធ្ងរគ្មានសុក្រិតភាពពិសេសផ្ទុយពីប្រព័ន្ធច្បាប់នៃរបបលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដនោះគឺលោកអនុបណ្ឌិតសិង្ហសុផាន់ ផ្នែកវិទ្យាសាស្ត្រនយោបាយពេលនេះសូមបំភ្លឺជូនពិស្ដាពីប្រទេសកាណាដាដោយតទៅនេះជាបឋមខ្ញុំកាណាសូមក្រាបថ្វាយបង្គំព្រះទេរានុទេរៈទាំងអស់ហើយសូមគោរពបងប្អូនជនជាតិអ្នកស្ដាប់ទាំងអស់ជាទីស្រឡាញ់រាប់អានថ្ងៃនេះគឺខ្ញុំកាណាសម្បត្តិសេនសុភ័ណ្ឌមានកិត្តិយសជាថ្មីម្ដងទៀតបានវិលមកជួបបងប្អូនប្រិយមិត្តអ្នកស្ដាប់តាមរយៈនាទីស្វែងយល់ ពីទស្សនៈនយោបាយប្រកាសនិយមពីយុវជនខ្មែរចំនួនថ្មីសម្រាប់វគ្គទី127នេះខ្ញុំកាណាចំបាត់នឹងលើកឡើងអំពីការរំលាយគណបក្សសង្គ្រោះជាតិកាលពីថ្ងៃទី16ខែវិច្ឆិកាកន្លងទៅថ្មីៗនេះដែលជាគ្រោះថ្នាក់ដ៏ធំធេងសម្រាប់ប្រតិជាតិកម្ពុជាហើយនឹងលើកឡើងអំពីសេណារីយ៉ូខ្លះៗសម្រាប់ថ្ងៃអនាគត ដើម្បីអភិវឌ្ឍលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាឲ្យមាននិរន្តរភាពពិតប្រាកដ
ការពីថ្ងៃទី16ខែវិច្ឆិកានៅពេលដែលតុលាការកំពូលបានសម្រេចចាត់រំលាយគណៈបក្សប្រជាជននោះគឺជាព័ត៌មានដ៏ក្រក់មួយសម្រាប់ប្រវត្តិសាស្ត្រកម្ពុជាយើងនៅសម័យយុគសកលភាវូបនីយកម្មនៅពេលបច្ចុប្បន្ននេះហើយយើងអាចនិយាយបានថាគឺជាការស្លាប់នៃលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដែលបានកសាងឡើងតាំងពីឆ្នាំ1896កើតមកនៅពេលដែលមានការរៀបចំការបោះឆ្នោតដែលធានាឡើងដោយអង្គការសហប្រជាជាតិ យើងដល់អង្គការសហប្រជាជាតិដែលបានសម្រេចរំលាយគណៈបក្សសង្គ្រោះជាតិដែលមានកណ្ដាស់វ័យត្រាតែ២ស្លឹកនិយាយតែឈ្មោះប្រធាននៃតុលាការកំពូលហើយនិងសមាជិកក៏ដូចជាក្លាបញ្ជីហើយនិងមហាអយ្យការជាដើមនោះ ហើយក៏និយាយថារំលាយគណៈបក្សសង្គ្រោះជាតិតាមពាក្យបណ្ដឹងគឺមិនមាននិយាយឲ្យលម្អិតអំពីហេតុផល ថាតារំលីនឹងមានទឹកលៃកហេតុផលអ្វីខ្លះបានជាឈានដល់ការរំលីហើយការប្តឹងផ្តល់ទៅតុលាការកំពូលដោយការយកច្បាប់គណៈបរិយោបាយដែលបានអនុម័តដោយគណៈបកប្រជាជនតែម្ខាងព្រមទាំងការគម្រាមកំហែងចាប់ដាក់គុកគ្រប់បែបយ៉ាងទាំងអស់គឺជាសក្តិកម្មដែលយើងយល់ទាំងអស់គ្នាថាជាតុលាការនយោបាយមិនមែនជាតុលាការទៅតាមឈ្មោះដែលជាពាក្យរបស់ខ្មែរយើងហើយត្រូវបានឧបដឹកឡើងដោយការសរសេរនិងអគតិ៤នៅក្នុងក្របការិយាល័យតុលាការគឺមិនអគតិឬក៏មិនលំអ
dương thà mô hà cà tệ cứ ca mận đăng phần tay tà là ca cầm pool đòi miến ai đòm đứt một tí để chia bớt thêm tà là ca cầm pool lắm ba thằng là chất làm đây cái đáp bạn sẽ có chết đòi cáp đăng vì cái dù mà tây tam diệu lê tử vi tự buồn nữa ní cứ chia ạ sa mạc tập hiệp bỏ tà là ca ạ sa mạc tập hiệp tí muối cứ lột đứt một tí luôn ánh chia bớt thêm tà là ca cầm pool phóng hai chia sa mạc chất cả đã cầm ca chân trái rồi bỏ cái đáp bạn với chia chuẩn nâng phỏng โดยเฉพาะเรื่องไอ้ก่อใจได้โรเวียงวิจิตรเวียจีประมุขในประเทศตะลากาของปูนไอ้นั้นพ่อไปย่อยจะบอกคณะปะแต่ก่อเจอสมาชิกอาจารย์ไตรให้เจียประเทศกรมการเงินมวยดอทคอมในขนมสมาชิกอาจารย์ไตรบอกคณะปะไปเจียชวนนั้นโดยเฉพาะเรื่องข้อบาดหายคือข้อเกี่ยวกับตุ่มนกพ่อไปย่อยยื้อคอนฟลิกต์ออฟอินเทรสอันนั้นคืออาสมาชิกเพียบตีมวยอาสมาชิกเพียบตีปีคือบัตรอย่างไรนะในขนมการไปเจียยื้อเตะตรงตะลากาคือเกี่ยวกับเตะตะลาดมบุญโดยให้บันเตอร์สลาโต โดยให้บันเตอร์ตะลากาของปูนอันนั้นคืออาสมัติเพียบตีปีนับเปดาลกาประดังกุฎานี้คือเตอร์ตะลากาของปูนธรรมดาอันนี้จะบรรจบกาต่อว่าธรรมดาให้อาสมัติเพียบตีใบคือน่าจะโปรโมกากัดกระไดครบแบบอย่างตุลาการบรรดากัดกระไดเตแล้วเปดาลข้างเพียกีจังจอด มันมีตำนานพลังฉบับระบอกลวนเมตวีโดยฉะนั้นเราเปิดได้ตลาดการของปูกัดโต๊ะโดยเหมือนมีตำนานพลังฉบับปีกระดาษสกุลเจี๊ยบคือจะการกัดตรงมวยแต่ละมือฉบับจังทวนทั้งหมด มันถึงเนื้อเนื้อสกัดโดยเฉพาะบันอย่างอ๋อเพราะฉะนั้นนี่คือตลาดการนโยบายที่ชดใช้นโยบายดับใบสำลับปีเจตปไตในกัมพูชา ก็ทั้งนั้นดอทอมในการสำรับปีเจตปไตในกัมพูชานี้คือคณะปะปีเจจวนคนไอ้นั้นแต่มาดองบ้านบ่อขลุ่นจังปีประทายบ้านได้สอบฉบับได้เมียนเพียบสอบฉบับแต่เจรทายบ้านได้มันเมียนเพียบสอบฉบับยังเคยย้ายคือเป็นตัวปีคณะปะสกุลจุลมดีเมียนการอนุวัตสาดิกาโปร่งเปลี่ยนจังการกรมเรียกรมไฮสมาชิกกรมประชาคมต่างกัดแจงการรวมล้มปลายคณะปะนโยบายไฮนึงแจงการกรมพัดมนุษย์ มาร้อยดับปมใบเนี่ยมันอ้อยทวนอยู่ใบพรำชนำจะดามคือถึงอ้อนี่คือการมวยดารมลบเลือดถะทอมนุ่งจางกับรอมเพราะถ้าครองถะทอมนุ่งบานถึงนี่ถ้าไปเชียบรวดเชียมจับปฏิไปเชียบรวดเมียนซึดโครงการจูรุมนโยบายเมียนบุกกลนาหรืออังการสถาบันนา แต่อาจดาโหดสุดใจเพียบกระบอกปีเจียบรอดขนองกาโจรุมนโยบายตีตลาดก้ามันอาจกัดกระไดอ้อยมนุษย์มรอยดับปุ่มใบเนี่ยมันอ้อยโจรุมนโยบายลอยกรอนใจจีตำนานเรียกเจ็บไหลมวยหรือบอกคณะปะสกุลเจียนเตะพอแต่คณะปะสกุลเจียนเจียนนิติบุกควอลเจียรุบุบวนบุกควอลปีนั้นคือใจดักปีขเนี่ยตลาดก้ากาณาทวนนิติวิทยาตามไตรคือปีนั้นใจดักปีขเนี่ยมันอาจกัดกระไดอ้อยจอบโตสมองขเนี่ยบานเนี่ยนั่งปีบานนั่ง
ูซาหมวยเอาปุกมาได้จีเนี่ยเธอเข้าบัดกระดให้บัตรลาก้าโรคของห้องเคยท่าเอาปุกหรือของมาได้จีเนี่ยเปิดเข้าบัตรกระดก็เหมือนเมียนในท่าตลาการนั้นตะกัดโต๊ะโกนโกนถึงอ้อนนั้นหรือกระจายเจ้าถึงอ้อนนั้นท่าบัตรกระดพองมาได้คือมันอาจจะรวยเจตลาการได้เกิดรวมเรียกกันปะอยู่ใบในประเทศไทยได้ระบบอยู่ที่บ้านเธอรับหาให้บ้านรวมเรียกกันปะมวยชั่วกันปะไทยรักไทยบอลโลกตัดสินชินบัตรเยื่อเคยท่าตลาการเกิดรวมเรียกแต่กันปะนโยบายนั้นกรมอ้อยเพื่อนโยบายกรมอ้อยจัดมอบกฎกติกาบอสนอตปนแต่สมาชิกตำนานเรียให้นั้นสมาชิกกรมประชาคมหนึ่งการตึงอ้อระบบกันปะไทยรักไทยคือนโยบายการทอมดาดดาคือนายเมียนประแท้นายเมียนสปอร์ตเพียบต่อแต่นับระบบเกย์จับเติร์กเกย์จับคือขึ้นหน้าหน้าแต่ดอกโหดเกย์บานเลยไปใช้ปัจจัยเกย์ครอบเทอร์มอปนแต่เกย์ข้อพิการมาเจียคือตลาดการกัมพูลบ้านสำหรับหายก็เป็นเจียอ้อยดอกตำแหน่งในคมจ่าสังกัดให้นางตำแหน่งเบี้ยให้เกย์ตำแหน่งได้ไปจุดจนบ้านปลาลอยให้ปุ๊กเกย์ตัวนั้นคืออัดเมียนกับพ่อไอตีอัดเมียนกับพ่อคอชโกงให้ตลาดการก็เหมือนเทอร์การอธิบายอ้อยบ้านอัดหลอนคือยังดังให้ในปฏิซีบไหลก็โดยเจียตลาดการได้เมียนสมัติเพียบการกัดโตการสำหรับจัดเอาไว้มวยคือเกย์จะเสียจานนะดับตัวปัวลางเนาะของปีมาพัดจองแฮดดามแฮดในการสำหรับจัดนั่งทำใบเชียนแต่เราการสำหรับจัดดะโตเก็บใส่ที่ตกบอดกระดเราหดดำเนินการมือเจ้านี่อันนี้คือปัญหาเลือกโกดานไปเชื่อปรวจเตียงเคลงเตียงจ้าเตียงดับปรามเดียนเนี่ยเตียงเนี่ยคอนโทรลกันดับปะสกุลเกียรติเนี่ยคอนโทรลกันดับปะปีจนคือโยอย่างตบถ้าตลาดการนี่คือตลาดการนโยบายสัดสัดให้การทั่วโดยฉะนั้นคือจีการสำรับปฏิจจมวยหยอดทวนโถโดยการสำรับกบาลมาเซ็นรอดคือรัฐธรรมนูญแต่มาดองคือกัดรัฐธรรมนูญหนึ่งจ้อนให้โยกำหนดระเบิดวิ่งโดยแต่เนี่ยวิจารณ์นโยบายโบราณบอกใกล้คือโลกโทมัสฮอปก่อนในเยธาการดักน้อมตึงโรคธรรมจิตในนโยบายคือธรรมจิตในนโยบายมันในทางเทินนโยบายโดยจิตสัตย์เทียดคือยังเตยกาสำรับสำรับยังเตยกาจับจับยังเตยไว้ไว้นานาไว้มุ่นในนุชเนี่ยได้ขมิ้นในเตวิธีขมิ้นกระกรำขมิ้นกรำสลับทอให้ก็ขมิ้นในเรื่องตะปะของการทุนนโยบายก็ปีกันปะสกุลเจียบบางเกมนี้คือเวียเตอร์เพลย์โดยโทมัสฮอปก่อนในยุคตั้งปีชั่งน้ำใบรอยขมุนกฤษกรายคือเจียนโยบายแบบทอมเจียบนี่คือเจียจำนวนงบรัวระบบในการมาเจียบเยอะแล้วบอลตรายเด็กกระปุกกัดเมียนล้างคือจะห้อยนักก่อนเมียนปีบอลตรายทอมทอมหรือก็กรดละทอมทอมสำหรับการมาเจียบที่มุ้ยคือกาใบบะในขนมเจียบอย่างทวนทงยังเคยท่าคณะปะสังคุเกียรบานเกียเยมอันวัดในโกลกาหึงซาบอกลวนดอยมันเมียนกาต้อวะดอยมันเมียนกาฝึกปฏิกรรมดำไว้เกียเวียงกาบงโหเฉียมเพราะตามเนี่ยสังเกตการเนี่ยสาวเจียวคือเกียโยลอัตจรักใช่ป่ะจำพวกเนี่ยมีอำนาจคือเนี่ยมีอำนาจมีอัตจรักยงขนงโคเคิลสหาวไอ้ทั่วไว้กับบานยังเคยเนี่ยทำไมเนี่ยโดยเจียบดุดการไหลตะบานเก็บใบสำรับในกระดาษตีกรองพนมเปญในจอมกระดาษไงให้มาดองไงนี่คือโรคเกตกรมันตอนเคยโดยฉะนั้นเราปะสังเกตเจ็ดช่วยยลมาตามเนี่ยสังเกตการตีปัญญาธาบาสันจะเป็นการต่อว่าคือปุ่บาดใดประหลาดเชียมนั่นคือเพียนเทอร์ครบแบบอย่างโดยฉะนั้นการประกันและทั่วหังซาปนแต่ต่อสู้สวัสดิ์ฟังและขนองสมาร์ตใดเรื่องหมอมบ้านในธาเจ้าก้นสมบัติมวยด้านมันประชมมกอ้อยปวดขมายเมียนกาบงโงเชียงเนี่ยเองปนแต่คลายเชื่อสังเกตมในการต่อสู้พลายมโนกรมิเชียพลายสมาร์ตใดในการต่อสู้พลายสมาร์ตใดนี้คือหนึ่งเมียนอายุกาลยู่ล่องต่อตะมกเตียนยังเคยย้ายทาปราการกังปูบ้านสำรัดจมเลียกันอปะแต่เดินเลือกกระดาปันแต่ได้ชันเจียระบบเจียปรวัตได้กัดยลอัมพีตุนตีกลุ่นไอ้ตาในกัดกลุ่นไอ้ให้กัดยลอัมพีลำไรในสลักชนอดได้กัดบานบ่อยนุ้งยังเคยทาในแต่รึงมอมระดานเอาไว้ได้ยังเคยเจียสักไอ้กันคือการเจียยิมโอเตียนดอยกากรมเรียมพองโดยการดอลในการเลือกตัดจัดเจสซอมประเดี๋ยวพองยังเคยทำมิ้นเหมือนดอลผมใบเพริ่ยพองแต่บานดอกลวนจังปีกระปะสมุจิตยังเคยมิ้นแต่ตำนางรีมันเนี้ยให้ยังเคยมิ้นแต่กรมประชาคมสังกัดมวยจำนวนแต่บนอปนแต่จำนวนดอลเตอร์เก้าสปรามเก้าสปมวยเพริ่ยคือเนื้อแต่เรื่องม้วนเนื้อแต่ย้อนจับในตัวสนามวิสัยในการก่อสร้างเกียรติประกอบในการตัวขอบเตยประกอบด้วยชั้นเตะมือหมดให้หนึ่งเมียนชั้นเตะนโยบายเป็นประกันนี่คือพฤติการทำไมหนุ่ยในการเมืองเกียร์ปนท้ายกาใบบะกาประสามคือกำปองแต่การเมียนปีเนี่ยนโยบายปีเนี่ยเมียนนำไม้แต่มาดอง
ฮะใบโดยเจี๊ยกบงเพื่อนโยบายบำใบดำใบกากรุกรงเกณฑ์ในท่าบำใบกรมปิเจียบุรุษกรรมปิเจียอชกนี้ดำใบคลุ้นทูลกรุกรงนี่เจี๊ยนโยบายสำหรับเจี๊ยมันเมนเจี๊ยนโยบายก่อสังเกตเตะว่าท่านโยบายก่อสังเกตเกณฑ์นึกดาวดำไล เพื่ออย่างมัดอ้อยไปเจียบุรุษนึงสามกี่ขี้อ้อยไปเจียบุรุษนึงเมียนกำลังกายกำลังจัดหมอมวนขนมกาประกอบมุกบอจิ้มจำชีวิตขนมกาจิ้มจำโกนจิ้มจำใจขนมการอบอ่านเคลียร์ตะวินตะหมอตกใบแต่เมียนเนียนการนโยบายคณะปะข้อเคลียร์ก็ได้เพื่อโดยเช่นนี้เติบปฏิเจตนึงเมียนในรัฐรัฐพิษในเมียนการดิจิมรันปัญหาสำหรับคณะปะดักนอมกระถอยบาลกรมการดักนอมบ่ มีโยรมไตรปัจจุบันยื้อสังเกตเคยท่าเมียนกาบังกอหรือก็บังกอบในคลำซาดาวเฟอร์ออยไปเจียบรถขมายนึงเมื่อบกเหนี่ยวจำยังเคยหายเมียนกาดากัดปลายสละปลายวอกนาปะสโปรเจ็ตดูอย่างอะไรอะทอมดาลกาดากัดสละนาปะนโยบายนี่คือเจียกาจะตมลุกกรอบเปี้ยหรือบ่ไปเจียบรถแต่มาดองเพราะถ้าสละนาปะตัวนี้คือบ้านปีถ้าไปกาหรือบ่ไปเจียบรถแต่งคลองประเทศถึงกลางประเทศ ไอสละนี่คือจีนมัตสัญญาในเศรษฐกิจดัมเบียนการจำหน่ายรถเลียนดอลลาร์แต่เป็นดัมเบียนการดักบัมพลายนี่คือจีการบัมพลายเศรษฐกิจเจียมวยอย่างทวนโคลจำนวนจีปีคือยืงเคยทำเมียนการกอโต้ปีอันตรายเจียการเมจีเหมือนกูอพวกไอเมียนการกอโต้ปีอันตรายเจียตีไอสำหรับขยมการนักชมบาสเชียวปวดขมายมันเนี้ยยืงเหมือนจังไอตีเมื่อเคยนักขมายชโลกเนี้ยไอตอนแต่เติบเป็นบ่อเต็กเติบยืงเติบขี้นโนตี ยังนากระดอยอันตรายเกียรติกอเกมันจ้องดักตัวนกรรมหรือกอดกอโต้มาเลยการมาเจี๊ยดลอยบบหัดดำใบคอยขมายโรงกรงเตปนท้ายวิกฤตมันรวยเตในเปิดได้เนี่ยไม่ลำนาแต่จะกระดามมาเซนรวดแต่ทุบแต่ทุบแต่สัญญาจมวยเกยโครงการตัวจมวยกระดิโครงการตัวเซฟปิเซ่ขนมเรืองไปเลยจะกรรมการนอมเจนกระดิคือยังบ้านสัญญาจมวยเกยจะได้รถถาบากรรมมาเจี๊ยบ้านสัญญาจมวยสักกุมารบ้านสัญญาจมวยสารลำ เรื่องบ้านสัญญาจมวยโอซาลีมวยปรังการดาละนังหลายเจดามจับปนคือทายเยิ้งอาณาวัตตามมติประเทศตะปไตยสลายผูกปะกากรบสถิมโนให้นังกาปุงเรื่องในเตรวดละนังหลายเจดามแต่มาดอทไงนี่เยิ้งบ้านกบจับจอนในกิจสัญญาต่างหากนั้นโดยเฉพาะวิธีเตือนทอมดาเต้ได้โคตาโครงการดอลดูทีฟรีโครงการน้อมสมเด็จอุปเปะทศกุมารบได้เมียนทับกาดอลเตอร์รบกอดดอลลาร์พร้อมเจริญสวรรค์ริพนุ คือจะเรื่องทอมดาได้แต่กี้ไตรปิจารณ์นะกัดเพราะฉะนั้นการนาทีกัดคือรถถ่ายบาลตัวตัวเนื้อที่หักทาตัวนกรรมนึงมนเกี่ยวพอทานเราไปดับจิตจวนเจ็บใส่คือกรรมกรกัดเดียวจำนวนเจ็ดหมื่นเนี่ยอัดการเงียบเถอะเป็นยังไงได้ปุ๊กกรรมกรกัดเดียวถึงอนุนากราบโชว์หลังเถอะปาตกรรม ประชังรถไทยบาลได้เทนโยบายผมพลายฉนังใบกลุ่นแอนเจ็บไส้คือฉนังใบกรรมกอกัดเดย์แต่มดองให้ยังเคยทัดเป็นกรรมปีอันตรายเจียดเมียนคลังนะคือการประเปียสมัยการตูดคือยืงอามยืงสดับคือเมียนพิศาทวนทวนโดยเจจังปีเมียนประบอสารมฤทธิ์รถไทยบาลสารมฤทธิ์แต่ยังหาตะไว้สาวหรือก็ปีเปิดสเพีย หรือก็ปีปฏิเสธเซ็งคือปีศาคือทวนทวนนะเตะตรงหนึ่งลิเวเรตหรือก็กาดะตัวนกรรมแต่อาเมียนพอลชีวิตจิตเมียนดังใบออเมียนกาโดเปียไว้ดาบานเทอร์คอนึงบอกผู้ไตรเวงให้มันตายบนเนาะยื้อเหมือนจ้องคืนปฏิเสธไรถึงอ่อนนึงทั่วไว้ดาเกี่ยวกับตะลือปวดขมายที่ไอ้ที่ปนตายเจียทอมดาคือเกย์หนึ่งจังฉบับได้ยื่นหาแต่ฉบับห้ามโจลปฏิเสธก็โดยจิตฉบับมวยจำนวนได้เกย์ไอ้ พิจารณาแต่ละท่าพิการและบ้านอัมพีเปอร์ปุกลุยบ้านอัมพีการลงทุนมนุษย์ได้แก่ฮาวตาเซเกแมกเนตสกีเซเกแมกเนตสกีลอนี้ยังตัดดังท่าจิตฉบับมวยได้ประกาศล้างในสากลมารอบให้นางสาวอเมริกาแห่งประเทศแคนาดาเตอซาลีประเทศอันนี้คือเกย์ประกาศล้างยกชั่วเมตบีมันเนี่ยชั่วเซเกแมกเนตสกีเกย์เมตบีจนเจ็ดทุ่งสี่ ดาเมตบีมันเนี่ยเจียมนุษย์ดาต่อสู้อย่างสมัครสมานโครงการตบสกัดการเลี้ยงด้วยกบเพาะระบบปฏิรูปสี่ระบบเมตนอมสี่แต่กลายมอคือโลกสเกแมกเนสกีนึงตระบาลเกิดเถื่อเกียรติจังเตบันเจียมิ้นเจ้าหน้าที่เดินพบโลกแต่ไม่เอาปฏิเสธอะไรดังนั้นประกาศฉบับดังไว้ตบสกัดเนี่ยมีอำนาจจะบอกจนจะรู้สีดาอายุด้วยกบเพาะระบบล้วนนึงดาใช้ด้วยกับดาเลี้ยงจงเป็นอยู่พบโลก ให้ฉบับนี้ก็ตะวันปุ่งริกเตอร์ปฏิเสธเซนเซนจัดจ้านมันทาลายปฏิจันมันทาลายปฏิจันนั้นมันทาลายปฏิกรรมปฏิจัยยันเตปีฉบับนี้เมียนเอตโปลบอมพอดโครงการตบสกัด
จนจะมีอำนาจปนแต่ประพฤติอำเภอปกติลุยอำเภอเป็นเสียจ้าให้นั้นกองกายเพื่อบ้าไปเจียบรถครูนายอันนี้คือเบียร์การเก็บสกัดตะลือบกกลแต่มาดองตะลือกรมกุศลระบบในนุ่งแต่มาดองชมการนักบัตรเคยท่าจำนวนนี้อาจมีประสบเพียบจานตัวมันมีนพอลปัสถึงเอ็ดตะลือไปเจียบรถขมายประมาณตีโดยเฉพาะจำนวนจังปีนี้คือเจียโฆษณาเจียฮานิเพย์มวยดาทอมสำหรับปฏิกรรมเจียยืน คือเมียนกาใบบะไทยคลองไปสรามนั้นกันในคลังล้างคลังล้างอาจเชื่อมต่อโรคกาปาตุกิหรือก็กาบงโหเชียมดาวยืมมันอาจตุกเจ็บบานบะซันแต่สถานการณ์เหมือนเมียนกาประสาหลังเวงให้เหมือนเมียนกาเก็บสกัดปีอันตรายเจ็ดคลังล้างคลังล้างให้ยังเคยท่าตลอดมอกเมียนตาปฏิจันมวยเต้ได้กอมโตรตรงเวอร์บ่โลกยืนใจหุ่นแสนโรคการมือดีกระปะสกุลเจ็ด ส่งจมริบตัดทาจันบานทลายในสกัดกรมโตรนี้เมียนเลือกกันดะมันส่งกัดทวนเตะหายอาจจะใกล้สัญญาดัดจันตัดซองตะลุงคนแสนเบ้งนาเปิดอันปฏิกรรมเจียเจียมจับเตี้ยในองค์สันบาสมาคมมาเสียนบานจุยปฏิจันครองเรื่องมวยดาวสำคัญคือจุยกับออยเมียนสกัดไกลการรวมเตะตรงนึงจุ่มลวกสมบัติจันของตะบง ไปใช้พยัญชนะสร้างเวงดีก่อนจะการทลายการสร้างสารหากว่าเป็นคำการนักชาวบ้านยืนจังพุทธามุ่นนี่มันเต็มคือปวดเมียนจันดาวหลักโลบอลทามเจ้าปวดเมียนหรือบ่รถทามไปบาดจันแต่ไม่ดอกเก็บบ้านจะเซให้เก็บบ้านเป็นยวนอย่างบอกไว้ท่าตรงเวอร์หรือบ่ลงแสนบ่สนแต่กวดจุ่มรุ่งแต่โรคการมือดีกระปะสกุลเจี๊ยบประเทศนึงหนึ่งจูบนั้นวิบากกรรมแพร่สัตว์เกิดอย่างทนทน ปัตตาคาปาตุเกตนี้จังมุกจำนวนกรมหุ่นได้จันกับวงโรซีในสกมัยหนึ่งดอกล้วนหนึ่งขาดต้นไอสัตว์เกตบอกการมัจจีได้เพิ่งตะลือการนอนจันในสมเด็จองค์เปียดำเนินดาวตาผายจัดสับเปียร้อยคือหนึ่งปัตตุเกตดอกจำนวนดอกเกียดหนึ่งทวนโถดิฉันนี้ก็รับในการริจจำราหนึ่งหนึ่งจอกทอยเจี๊ยมขานนี่คือพวกเมียบอกจันกับบานเยอะจีบ้างปัตตาจันตาแต่ซาในเปียสัญญาตัวใบได้ล้วนตัวตู้สวากุล โลกโดนัลด์ทรัมป์เมียนกาทัตตาจมูซารอมเรย์โครงการทวีการจัดจ้านจังเลยจะตะกัดจังเลยนโยบายจังเลยจะคมจำนวนนี้จึงอ่อนนี้ยังเคยนักจันก่อนแต่จันปากกาคอมโตรเจียกำลังสมาร์ดได้ดีแต่กำลังลุยกำลังเอาไว้เซ็งเซ็งนุ่งยังจำมือแต่ขณะดักนอมประกาศนายโยปฏิเสธใจเจสต์เตอร์นี้แต่อาจเมียนตัวสนามวิสัยให้เมียนเพียบไว้ฉลาดโครงการเตี้ยเตียนเอาจันก่อนโตรกลุ่นออกกับรัฐนา ยังสมเกียรติท่าสมัยขมากระหอมคือเมียนกาเธอปฏิบัติโดยการเธอแบบประกำลังปฏิบัติคือยังสลับอ๋อรบเรียนเนี่ยปัจจุบันนำปีปอนด์ปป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 ป
chơi bắn tỏ tiết năm Pipanya Patan Kit, Rovil, Khmai Khom, the Lang Talam Night, the Ka Comptor Bachan, Hainung, Ka Darum League, and the Patan Kit Mui, the Ka Comptor Bachan Bukinia, the Peter Andra Jet, Chumin Hobro, Kit Koto, Pantam in the Chen Mute, the Comptor. ហើយយើងឃើញថាមានអ្នកសរសេរមានអធិប្បាយច្រើនប៉ុន្តែចំពោះខ្ញុំក៏បានចាំបាត់យល់ថាតិចនិចក្នុងការធ្វើនយោបាយរបស់លោកហ៊ុនសែនគឺគាត់ប្រើតិចនិចឲ្យនឹងបច្ចេកទេសដដែលៗទេគឺនៅពេលដែលចិត្តដល់ថ្ងៃរបស់ឆ្នោតគាត់លេងបដាលដូចជាមៃថៃសានអញ្ចឹងគឺគាត់អត់គោរពច្បាប់បដាលគាត់អត់គោរពមេអាប៊ីតគាត់អត់ស្ដាប់ណាទាំងអស់គឺលោកទៅខំលក្ខជាហូលីហ្វីលដែលយើងដឹងហ្នឹងគឺបដាលពិភពលោកហ្នឹងគឺខំហូលីហ
ហើយរដ្ឋបាលក៏រៀបចំការបោះឆ្នោតហើយក៏ទទួលនៅលក្ខខណ្ឌគ្រប់បែបយ៉ាងរបស់អន្តរជាតិដើម្បីឲ្យផលិតផលនៃការបោះឆ្នោតនឹងស្របច្បាប់មានភាពស្របច្បាប់ ហើយម្ដងជាពីរដងគឺនៅពេលដែលជិតបោះឆ្នោតនឹងគាត់ធ្វើអញ្ចឹងគាត់ធ្វើខ្លាំងតែម្ដងដេញចេញក្រៅប្រទេសធ្វើរដ្ឋបាលក៏ដូចជាចាប់គេដាក់គុកតែដល់ពេលក្រោយមកគឺគាត់ស្របខ្លួន
Dương khánh tha nằm nạ ca chân nằm bị bọn đồng bằng bờ ní. Vì khó bị nằm nạ ca môn môn chậm lại bị môn môn trong tha. Dương miên ca bọc chân nọt đau tử bì. Chứ ca bọc chân nọt tất dự phía. Nó thường mập phây bằng buôn khai mạc ra. Bị bọn đọc bằng bấy bằng đại tập đồ tay kia thường ngày tìm mập phây khai công phía. Cứ đồ mà khai cơ rơi một tiết. Khai nâng ca bọc chân nọt chiệt nơi có hai chiếc bằng môi bằng bằng bấy khai khai một này. Đó dương khánh nha ca bọc chân nọt bì đi. Tại cả bọc nốt chết cứ chỉ cả bọc nốt đô đặc nông và thai bà. Trong nay cả bọc nốt bất dịp hìa chỉ cả bọc nốt thạc còn chết. Đại dương mới khuyên thà lô khôn sàn phây bà rộm và thà. Và sân tay mình cả bọc nốt bất dịp hìa bàn trầm tới. Các bạn không có chết nâng lãng dòng lên chất biệt cả đàn. Nên sẽ mà chất bất dịp hìa. Được chứ này, tam dòng lên để chất biệt cả đàn cứ ai miền sất chỉ ảnh ụt bật thiên bất dịp hìa. Ai miền sất chỉ bật thiên cả nạ cam cá nào bất dịp hìa. Vì sẽ quạt bảo rõm tha, bảo bất thực hiện miền tầm lên và bảo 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 của chết tràn. Nhưng chẳng thôi quạt bị bạ, lâu cả ảnh mặt bác bảo trọng bán bí rõ thực hiện. Bảo thà bảo ảnh mặt bí rõ thực hiện hay, thà bất thực hiện mình ảnh mặt có một ái chanh dịch bạc bán đề. Vẫn đây trong loại ní, dương mình đang tha ta sẽ nói là dô bảo quạt, quạt nâng cầm chặt ảnh bảo bảo của chết. Cứ ông bác chất nọt bác trong một xác không dùng cách đại miên đào từ trăm bọn bằng bằng rụp tránh hay gật bọc tay xa mà chức trong một xác không dùng cách bác quạt đồng bây bàn bật dịp hiệp tay bà chìa hạ sắp cơ ấy nâng ta quạt ách bằng cục tất tâm bật thạ thông một nguồn tí ta đồng rơi ôi bật dịp hiệp miên nhàng tích có bát sắp tất cạp sắp cao sắp cơ ấy ní chìa ở dầm nua đã khuyên mình tuân luôn mình chậm lái ta quạt nâng thua bẹp là đối chứ này ca đại quạt ông biêu níu ôi trong một xác không dùng cách nơi bằng to thưa ca thờ tiết được chọc chung quạt nâng cứ phải chết thận lưu bà nhà nâng ảnh bằng tay trong một xác không dùng cách bọc là bạc dùng vô chết chia bằng đá khi bạn nằm kia đã tránh đội dương khuyên lại video bọc cả nhà rô sất ta chia trong một xác không dùng cách thân cách rô trá cứ quạt bàn đã tránh hái bồn chàng xe mà trước bọc quạt đã tay dưới xanh tiện chúng ta nhìn ta ca bọc xoay bật dịp hiên nâng ai thua ai quạt sắp cho bạc bàn rưu mùi dàng nạ nâng kia xâm lú đã dương chung ngọt rưu có quạt miền vị thi ếp xếm đòi cả đọ xe mà trước trong một xác không dùng cách rồi bọc nạp bạc dùng vô chiến thái dô xe mà trước trong một xác không dùng cách bọn nhận ở tây đại vị trí dùng bạn bọc xoay nâng đã trôl ói hay bọc xoay bằng cục cách đầm bay quạt bàn bật dịp hiên mùi đại kê từ tuốt quá rưu mùi dàng nạ bọn tay rưu bọc xoay chiến và chỉ quạt miền cả đô dự xa đầm bay ói ấm nay coi xe nằm bị bọn lòng bay nâng chi ấm nay sao chứ bạc à vấy đại dương ai tù tị bàn không ca thua ấm bơ mình quạt bầy cứ ca rầm lốp lưu đất thạ thông nôn đại ca rầm liê cả nạp bạc của chuyện ý cứ quạt ai bùng rưng trật dự phía hay quạt ai bùng rưng ông bạc xe nọt nơi ca bạc xe nọt chết bàn thèm tiền nào bê đại quạt dô tha quạt đồng chết nọt quạt nâng tù liệt khăn cục bẹp dàng bị ổn ra chết đầm bấy ở miền ca tù sqol nơi rốt tha bà mũi để sao chụp bạc coi cả bà chân nọt bọt tha chỉ nâng nếc ca lộp khôn sàn mình ai đô Campuchia ở đôi bà tế cổ rê khẳng chương bàn đầy thái chân thái chê mình ai trong ai Campuchia nâng tâu chê cổ rê khẳng chương đầy bọt tha à vây đá chân bằng cách cổ rê khẳng chương sọc ngay bàn chìa ổ bà sạc thả lọc bọc chân bình thuôi chân bị bạ bà chô múc chô mũi kê nâng khôn hay propon nội dung bài này cả một chiếc mình ai trong ly là thạ thông một nơi trong ly bề mặt sát làm bay tao chia bật tích cùng một nít cô xa đặt nòng đôi cô xa tập cô tại mũi đôi cô này thằng chơi nữa có con ta nâng lòng bạc hay là bây giờ dùng khăn nữa cứ nửa miên ca bạch bạc tay khăn nông nông là bạc và chỉ chuẩn chỉ chuyện mình khăn và sân tay nâng nhạc ca nữa cứ tới hay mình tổng lọc một rốt là thịt chia tập tay mình nếu quy chỉ ca sản xuất ca mối tiếp sẽ gặp ở dưới dụng một cất ngọc nè. Còn tại ở đây là tầm khăn luôn, từ hôn san bàn chi nè, tay là lư cả đá bàn chi nè, tay là lư ca của việc cầm hái. Còn tay mình bàn chi nè, nơi mà ở đấy là bóc bị chia bột không ai để. Bây giờ tiếng bị phốt bị chia tập tái khi oi đầm lấy từ lư bị chia bột rồi. Tụi bây giờ bắt tay cùng mình đi, đôi chỉ chân có khi oi đầm lấy từ lư bị chia bột rồi đây. Tiếng bột phốt là bây giờ bị chia bột rồi, rôm xa một kỳ chi nè, cứ nông chi nè cầm lăng đại ca chia chân mình khàn. À vậy đây chia cùng râu ta là quạt ba bắt tay cầm chia đại dương hao tha. Sa-ma-ki kia nắng cứ dương mình ái miên Sa-ma-ki ban tỉ ba thả ban kiệt và dương mình rừng mỏm sắp ngay dương trời từ tuổi con ca bật mùi chứ ca to su nơi cảm chí cứ dương mình ban co sang thả ban kiệt ở rừng mỏm hãy đọc bây ban dịch khi nhóm cả nào chẳng bạn để dự được chứ nó vô thang thả ban kiệt cứ ban đo thả ban tả lạc ca hay nâng thả ban xinh xinh đại phương ca bỏ cọp đây và lúc bật trời tự tinh đôi nâu tự tinh để mình ca đi chùm rán. Nhận được bài cứ chia tầm nái như một được bài. Còn ta sẽ thả bàn chết cứ chia tầm nái nhận được trẻ kết tình. Tầm nái nhận được trẻ kết tình cứ chia tầm nái để khuyên cả phạm đồ. Hai tầm nái những ánh đại chiến nữa đàn nơi trăm ca bia có sang chết to tầm mục tiệt. Vô thả nhận được bài đôi chia một nụ đàn thua tầm nái tam phần.
ដែលគេតែងតែសម្គាល់ហៅគាត់ជាពាក្យសម្ញគឺដល់ឆ្លងកាត់ផ្លូវនឹងក្នុងមួយរយៈខ្លីតែសម្រាប់អ្នកដែលការពារផ្ទះសម្បែងគឺការពារជាតិនឹងជាអ្នកបច្ចេកទេសនៅកម្ពុជាយើងអ្នកបច្ចេកទេសដែលជាមនុស្សរបស់ជាតិនឹងត្រូវបានគេអូសទាញគម្រាមកំហែងទៅជាមនុស្សរបស់បក ដូច្នេះហើយបានជាយើងគ្មានស្ថាប័នជាតិយើងអត់មានទេសព្វថ្ងៃនឹងស្ថាប័នជាតិយើងមានតែស្ថាប័នគណៈបកគឺគណៈបកប្រជាជនដែលដឹកនាំរដ្ឋាភិបាលនឹងតែម្ដងហើយមួយទៀតដើម្បីឲ្យស្ថាប័នជាតិរឹងមាំដើម្បីឲ្យប្រទេសកម្ពុជាយើងមានការសាមគ្គីហើយនិយាយគ្នាអំពីការកសាងជាតិបានល្អទោះតែតឡាកាឯករាជ្យសូមបញ្ជាក់ថាតឡាកានៅកម្ពុជាបច្ចុប្បន្នជាពិសេសគឺចាប់ពីតឡាកាកំពូលរហូតដល់តឡាស្លាតោរហូតដល់ស្លាដំបងជារឿងលបដ
โดยเฉพาะอัตเนียบ้านในไอเกเรตีอัตเนียบ้านในสกัดยุติทวเตคือจีปะปุ่คือจีมนุษย์ไต่ดำใบแก้วทาสังเกตดำใบยกปัวเมียนสำงัดต่อยกันหน้าปะแต่บันนั้นโดยเฉพาะบ้านจีกับหนอมกเดียงเคยทาเมียนกรมทอดสำเร็จให้จีจวนหายโยตับสับสายจีสาเทียนน่ะ รวยไฮเนี่ยมีอำนาจดังให้ตลาดกาเต้าเจอตะตูเปียมดังให้กัดโต้เนี่ยได้เกียจวนได้เกียจถูกบาปเตวินมันตะกัดโต้มันตะสราเกียวเนี่ยได้ไปเจนปัวเมียสำงัดได้คอสบับปัวสายบับในการมาเจียงก่อนเมียนบับกาปีสุดบุกควอลได้กาปีเรื่องใดที่เจนบุกควอลได้แต่ตลาดกามันตะสราเกียวเนี่ยได้ไปเจนซาได้รำลูกหรือสุดบุกควอลตอนแท้ตะกัดได้เราไปได้เกียจโยเรื่องสุดบุกควอลนึงบอกดังเตวินเพราะฉะนั้นยังมาเจียท่า ตลาดกาคืออสมัติเพียบแต่มาดองคืออสมัติเพียบแต่มาดองโครงการนอมในยุติโทให้นาการตกจัดปีปีเจียปวดเป็นนากระดอยนาเปได้ตลาดกาเหมือนไอเครียดเตียงปีเจียปวดเตียงกระนาปะจมตัวเนียงจูบในห้านิพย์ปะดองให้มาดองเตียบเจ็บไซด์โดยยืนเคยนี่คือการลงดีกระนาปะนี่คือโดยไซด์ภาษาตลาดกาเหมือนไอเครียดยังไงแต่ในการต่อสู้นากระดอยสมอยกึดเวชไงสมอยเมียนกลมรงจุบานวะใครถ้วยอย่างนั้นอ้อยตลาดกาในการปีเจียตลาดกามวยไอเครียดและไอเทเนีย อ้อยปฏิกรรมเจียเมียนสถาบันเจียมวยรงมองบ้านกรมอ้อยคณะปัญญาบ่ายเพื่อโฟเฟอร์เพลียงตามแต่อำเภอจัดทัวอ้อยในเวียกรรมเจียยืมเหมือนไอ้ฉลองกัดสมบัติดอกกุหลาบในบ้านเต้บาดเจ็บเล็กในกระดาษสมบัติไอ้ภาษาในยืมเหมือนเด็บจำตลอดเนี่ยสำหรับบัตรวิเปียบอกขยมการนักยมบาทในปีนี้ก็ส่งแสดงเป็นจอบแต่บนนี้อารมณ์เนี่ยโจดกันระบายยุระบายยุดดัดสอบพรเซนดัดอินโฟหรือก็เซนในนองกู เคมโบเดียลีดเดอร์ซิปสกิลส์เคมโบเดียลีดเดอร์ซิปสกิลส์นั่นคือบัตรเปียบอกขยมการนักยมบาทเซนเซนจะจานสำหรับงานนี้ขยมการนักยมบาทสมกับทวายมงกุฎเลี้ยงทรงจุลิบเลีย